สวัสดีครับพ่อแม่พี่น้อง มื้อนี้ช่องอาทิตย์เกษตรทฤษฎีใหม่สิพามาชมควายงาม เพิ่นเลี้ยงควายงามสายพันธุ์ใด เดี๋ยวเข้าไปสอบถามอ้ายเพิ่นกันเลยครับ สวัสดีครับอ้าย สวัสดีครับ แนะนำตัวนะครับ ผมนายวัดไทย พาลีวงศ์ เป็นเกษตร ผู้เลี้ยงควาย อนุรักษ์ควายไทยครับ ครับผม ควายนี่ แม่นี่ชื่อว่าไงเนาะครับ นางงามครับ นางงามเนาะครับเนาะ ลูกสามตัว มีลูกอยู่สามตัวเนาะครับเนาะ ตัวแม่เบิดเนาะ ครับผม ตัวนี้ โอ้ เจียกตม ตัวนี้ แม่ตัวนี้นี่ได้จักเดือนแล้วครับนี่ ตัวแม่นี่ได้ 2 ขวบกว่านะครับ 2 เดือนเนาะ 2 ปีกว่าแล้ว โอ้ 2 ปีกว่านี่ครับ เป็นแม่นาง แม่นาง แม่นาง แม่ตัวลูกกบมัน ตัวเมียครับ ตัวลูกกบคือแม่ตัวนี้เนาะครับ นั่นก็คือลูกน้อยตัวนั้นมันจะได้จักปีแล้วครับ ตัวนี้ก็ 7 เดือนเนาะ 7 เดือน อ๋อ ออกสูสีกันนะครับ ตัวนั้นปีใหม่ 7-8 เดือนเนาะ ครับ ตัวแม่คือกันเนาะ ครับ ตัวนี้ ครับ ครับ เบิ่งอัตลักษณ์เนาะ อัตลักษณ์ ครับ อัตลักษณ์ เบิ่งตาแต้ม ตาแต้มแก้มจ้ำ ตาแต้มแก้มจ้ำ อ่องคอ ของน่องขาว ขาว ครับ ครับ หัวกะโหลกสวยงามครับ นี่ เป็นขนสีทองเนาะ ครับ สวยงามครับ สี เป็นสีดอกเหล้าครับ เดี๋ยวผมจะถ่ายให้พ่อแม่พี่น้องเฮารับชมเบิ่งนำลำตัวเนาะครับ งาม ครับ ขวัญ หนึ่ง สอง ขวัญเนาะครับเนาะ มีขวัญ ขวัญนี่ครับ ขวัญ ครับ มีขวัญแล้วก็เกี่ยวมาอย่างนี้นะครับ รองดอกสวงนะครับพี่น้อง ครับ นี่ครับ ถ่ายสวยงามครับ หางพวงใหญ่ พวงสีทองเนาะครับเนาะ ครับ สวยงาม แม่นี่สูงปานใดครับ เมตร 30 นะครับ เมตร 30 เนาะ ครับ เมตร 30 ครับ บ้านๆ เท่านี้ละ ครับ กำลังพัฒนา ควายบ้านๆ เนาะ ครับ ควายพื้นบ้าน ควายพื้นบ้าน สีเฮา กำลังพัฒนาสายพันธุ์ เอามาพัฒนาสายพันธุ์ ครับ สวยงามครับพี่น้อง ครับ สวยครับ แม่สาวได้ลูกสองตัวเนาะ สอง ครับ ขนสีทองสวยครับ มันมีลูกอีกแล้วบ่ครับเนี่ย ยังไม่ทันทับอยู่ครับ อ๋อ ยังบ่ทันทับเนาะ ท้องว่างอยู่นะครับพี่น้อง ครับ สิไปเอาซุมนั่นแหละมาใส่ลองเบิ่ง ซุมบักดังๆ ซุม ซุมดังๆ ซุม อยู่ในโซเชียลละ นี่พวกเก่าเจริญเนี่ย ที่ว่าจะเอามาผสมเนาะ เบิ่มเนี่ยไป เบิ่มพันล้านเนาะ ครับ เดี๋ยวเราต้องเบิ่งก่อนว่า ครับ มันสิได้เป็นสัตว์ก่อนเขาจึงสิไปเอาให้เขามาสอดให้ ครับผม ครับ นี่ครับ นมสีเต้าเนาะครับ สวยงามครับนี่ ขนสีทอง ครับ เขาซื้อมาแรกๆ ก็สาม แม่ สามตัวมันจ่อย มันซื้อมา 85,000 อ๋อ 85,000 เนาะครับ เฮาบ่ได้เปิดเนาะครับเนาะ ครับ นี่ต้นทุนมันเล็กแย่ ซื้อมาได้ เอาปีหนึ่งละ ถ้าพี่น้องสนใจอยากโทรมาถามค่ะ คุยกันหลังไมค์เนี่ย คุยกันหลังไมค์ ถ้าได้ราคาก็ ครับ จังคุยกันเนาะ ครับ ไม่สนใจกัน ครับ หลังไมค์ทักมา ครับ จังทักมาหาอ้ายเพิ่นเนาะครับ อยู่ใกล้เขามาเบิ่งเลย ครับ ครับ อยู่ใกล้ก็เขามาเบิ่ง อยู่นี่ไฮ่ยังอยู่ทุ่งนานี่แหละ ครับ อยู่ไฮ่อยู่สวนเนาะครับ ครับ พี่น้อง อยู่บ้าน เขตบ้านตะเลียนเนาะ ครับ ครับ ติดกับเหล่าตำแย อยู่ในไฮ่ เป็นไฮ่อยู่สวนเนาะครับ เพิ่นเลี้ยงอยู่ทุ่ง อยู่ไฮ่เนาะครับ ครับ สวยงามครับ ครับ จังติดต่ออ้ายเพิ่นเข้ามานะครับ พี่น้อง ถ้าสนใจ สามแม่ลูกนะครับ ครับ เฮาควายมีควายจักตัวครับ หกครับ หกตัว เดี๋ยวเฮาไปชมโคมที่สองเนาะครับ อันนี้ ครับ เพศเมียเบิด สาม เพศเมีย ทั้งสาม ครับ ไปชมโคมที่สองนะครับ เอ้ย เก็บขี้ตมมา ครับ เก็บขี้ตมมาตัวน้อย ครับ อ๋อ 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 ครับ แล้วมาขุน ครับ ครับ นี่ก็เป็นห้องสวนนี่ครับ กับโคมที่สองครับ โคมที่สอง แม่นี่ชื่อว่าจั่งใดครับนี่ ชื่อว่าอันนี้คูณ คำคูณนั่นน่ะนี่ คำคูณเนาะ แม่คำคูณนะครับ คำคูณลูกนำโชค ลูกนำโชค บักน้อย ครับ ปีใหม่นั่นบัก 1 มกรา ครับ ปีใหม่แท้เลย น้อยอันติครับ ครับ ได้ลูกสองตัวคือกันเนาะ ลูกสองตัวเป็น ทั้งสอง เป็นเพศผู้สองตัวนะครับ พี่น้อง เบิ่งอัตลักษณ์นะครับ เบิ่งอัตลักษณ์ ควายไทยเขาธรรมดานี่ละ ครับ อัตลักษณ์ตา ตาแต้มแจ่ม จ้ำ แต้มแจ่มจ้ำอ่องคอนะครับ นี่ มองเห็นเด่นชัดนะครับ บักพร้าวใหญ่นะครับ ยืนขา ลำขาใหญ่นะครับ พี่น้อง ยืนตรง เล็บสวยงามนะครับ พี่น้อง สวยครับ นี่ครับ ลำตัว ครับ ลำตัวใหญ่ครับ ใหญ่ดี สวยงามครับ ครับ เบิ่งท้ายครับ ครับ นี่ครับ ครับ ทรงลูกดีครับนี่ ทรงลูกดีครับ เบิ่ง ให้ลูกมาดี ท้ายครับ สวยงามครับ นี่ครับ ครับ สูงนี่ สูงเร็วๆๆๆ สูงเท่าไหร่ครับนี่ เมตร 3 เหมือนกันครับ เมตร 3 นะครับ พี่น้อง เบียดเดียวกัน เมตร 3 อย่างนี้ก็กลางๆ ครับ เป็นควาย ใช่ ครับ กำลังพัฒนา ครับ ควายตัวนี้มันได้จักปีแล้วครับนี่ 5 ปีครับ 5 ปีแล้วเนาะครับเนาะ นี่ลูก ครับ ตัวกก นี่มาเบิ่งตัวผู้ 2 ปีที่ 3 ใส่มีนาเลยละ ตัวผู้ลูกแรกของ ครับ ครับ นี่ แม่คูณเนาะ ครับ ครับ ตัวแรกนะครับ ครับ มาเบิ่งตัวแรกครับ สวยครับ นี่ ดี ดี ครับ นี่ มันชื่อว่าจั่งใดครับนี่ นี่ครับ นำโชคครับ เอามา อ๋อ ตัวแรกเลยนี่ นำโชคนะครับ นำโชคครับ สวยงาม เอามา ครับ งวดแรกนี่ได้ถืกหวยเลยนี่ อ๋อ ฉายาเลยนำโชค ก็เลย ชื่อเพิ่นได้มานี่ ตั้งชื่อนำโชคเนาะ ครับ ครับผม ครับ สวยงามครับ 20,000 ต้นนี่ เอามา ใหญ่ครับ ตาแต้มแจ่มจ้ำ ครับ อ่องคอเด่นชัดเนาะครับ ยืนขาใหญ่ดี เล็บสวยครับ ครับ สวยงามครับ ลำตัวใหญ่หนาเนาะครับ ลำคอใหญ่ครับ ยินดี สวยงามครับ ยินดี ยินดี สวยงาม ท้ายใหญ่ครับ ท้ายลูกบักนาว ครับ ท้ายลูกบักนาวมาครับ สวยงามครับ ตัวมันดาบมุ่น ครับ บานลูกบักนาววะ กะโหลกสวย ตาใหญ่ดีครับพี่น้อง ครับ เขาไง สูงปานใดเนาะครับนี่ 130 นี่นะครับ 130 เนาะ ครับ ควายผู้ตัวนี้มันได้จักปีครับนี่ ไอ้ 2 ปี มันสิฮอด 2 ปีครับ อีก 5 เดือนมั้ง ครับ 2 ปี 5 เดือนเนาะครับ ครับ สวยงามครับ เดี๋ยวถ่ายรอบตัวนะครับนี่ พ่อใหญ่ เอาไว้เป็นพ่อพันธุ์ได้เนาะครับ เป็นพ่อพันธุ์ครับ ลำคอใหญ่ ไถนาพร้อม บึกบึนครับ ไถนาเป็นพร้อม ไถนาได้เนาะครับ ครับ สวยงามครับ แต่ว่า ครับ คุณเมียก่อนซื้อมื้อนั้น สวยงามครับ ครับ สวยครับ คู่นี้เฮา โคมนี่เฮาก็บ่เปิดเนาะ มันมา ก็มาให้ 45 กันนะ มันก็จะ 3-4 ปีขึ้นหลัง มันบ่ทันได้คือซุมื้อนี้ว่า 45 นี่ ครับ คือได้ราคาตั้งแต่ แต่โดน น้อยอยู่พุ้น แต่โดนแล้วเนาะครับเนาะ แต่บ่ทันได้ตัวที่ ถ้าผู้ใดสนใจอยากเลี้ยงก็จั่งโทรเข้ามาหาอ้ายเพิ่นเนาะ จั่ง มาเบิ่งอยู่ ดินละอยู่นาอยู่ไฮ่นี่เลย ครับ จั่งคุยกัน ค่อยมาคุยกันว่ามักต่อได้ ครับ มักจั่งต่อกันเนาะครับ ราคาบ่ได้เกี่ยง ครับ เบอร์โทรเบอร์ใดเนาะครับ 064 605 605 7162 7162 นะครับ ครับ ติดต่อกับมาหาอ้ายเพิ่นเลยครับ ครับ เบอร์นี้แหละครับ สวยครับ นี่ก็แม่ลูก ลูกสองตัวเนาะ นี่สองตัวนี่เป็นตัวผู้เบิด เพศผู้ทั้งสอง คู่พุ่นแม่นตัวแม่เนาะ ครับ กับแม่หยังเกาะ แม่งาม แม่นางงาม แม่นางงามครับ นั่นตัวแม่เบิดนะครับ แม่ทั้งสองคือกันลูก ผู้ใดสนใจจั่งติดต่ออ้ายเพิ่นเข้ามาเนาะครับ สวยงาม สวยทั้งคู่ครับ ครับ เอาไปพัฒนาได้ครับ เป็นแม่พันธุ์แม่บอกได้เนาะครับ ครับ สวยงามครับ ครับ ก็ขอขอบคุณอ้ายเพิ่นมื้อนี้ที่มาถ่ายรีวิวควายเนาะครับ ให้พี่น้องรับชมกัน สายพันธุ์ ช่วยกันอนุรักษ์ไว้ละ อนุรักษ์ควายงามควายไทยครับพี่น้อง ควายไทย สุดท้ายนี้ก็จบคลิปลงเพียงแค่นี้เนาะครับพี่น้อง ฝากกดติดตาม เพื่อทำคลิปใหม่ๆให้พ่อแม่พี่น้องรับชมกันอีกเนาะ สุดท้ายนี้ก็ขอกล่าวคำว่าสวัสดีครับ